హలో ఫ్రెండ్స్, వెల్కమ్ టు చిల్ ప్రో విత్ ఫుడ్స్. ఈరోజు మనం ఎక్కడికి వచ్చామంటే అనంతగిరి హిల్స్. మనం అనంతగిరి హిల్స్లో ఉన్న వ్యూ పాయింట్ని ఇప్పుడు కవర్ చేద్దాం. ఈ వ్యూ పాయింట్లో టికెట్ వచ్చేసి పర్ పర్సన్కి 10 రూపీస్. ఇక్కడ కార్ పార్కింగ్ కూడా అవైలబుల్గా ఉంది. నేచర్ లవర్స్ అంతా కంపల్సరీ విజిట్ చేయాల్సిన ప్లేస్ అనంతగిరి హిల్స్. ఇక్కడ వ్యూ కూడా చాలా బాగుంది. అలా క్లౌడ్స్ని చూస్తేనైతే చాలాసేపు ఉండిపోయాను. చాలా బాగుంది వ్యూ అయితే. ఈ ప్లేస్లో అయితే పొల్యూషనే లేదు, ఎయిర్ కూడా చాలా ఫ్రెష్గా ఉంది. ఇంకా మేము వ్యూ పాయింట్ చూడడానికి అయితే స్టార్ట్ అయిపోయాం. ఇంకా మేమైతే ట్రెక్కింగ్ అయితే స్టార్ట్ చేస్తాం. పైనుంచి ఆ వ్యూ చూడండి భయ్య, చాలా బాగుంది చూడడానికి అయితే. నేచర్ లవర్స్ అందరూ అనంతగిరి హిల్స్కి రండి, మీరు కంపల్సరీ ఎంజాయ్ చేస్తారు ఈ వ్యూని. అండ్ ప్లీజ్ సబ్స్క్రైబ్ టు చిల్ బ్రో విత్ ఫుడ్స్ అండ్ ప్లీజ్ లైక్ అండ్ షేర్ టు యువర్ ఫ్రెండ్స్. ఓకే ఫ్రెండ్స్, బాయ్.